กราบสบายดีค่ะทุกคน สวัสดีทุกผู้ทุกคน บัดนี้ก็สิมาเว้าเรื่องอันนี้ให้ฟัง มีพี่น้องเห็นคอมเมนต์กันเม้นหลายคนบอกมนให้มนนะกลับไปอยู่ไทย ไปอยู่บ้าน ไปอยู่บ้านเช่าที่เช่าไว้นะน้องมน เอาเว้าง่ายๆ ซะพี่น้อง ถามว่าไปอยู่ไทยอยากไปบ่ ข้อยก็อยู่มาทั้งชีวิตแล้ว คือข้อยเว้าแล้ว ข้อยเคยบอกแล้วว่าข้อยอยู่มาทั้งชีวิตแล้ว ข้อยอยากมาอยู่บ้านข้อย แต่บางคนเอฟซีเขาก็แม่นว่าข้อยเห็นเจ้าอยู่บ้านเจ้าก็บ่มีความสุข ถามว่าเฮามีความสุขบ่ ก็อยู่ไสก็คือเก่าหั้นแหละพี่น้อง คนผู้เก่า มันอยู่ที่ใจ การที่มีความสุขหรือบ่มีความสุข มันอยู่ที่ว่าเฮาอยู่ที่ใจของเฮาเด้อพี่น้องเด้อ อยู่ไทยข้อยก็สิกลับไปอยู่ แต่ว่ามันยังไม่ใช่ตอนนี้ นะ ข้อยคิดไปคิดมานะ ข้อยสิอัน ใจข้อยตอนนี้นะ ข้อยมาทางลาวหลายกว่าแล้ว ว่าซั่นซะ ข้อยอยากมาอยู่บ้านข้อย ข้อยสิหาแนวเฮ็ดแนวทำค้าขายไป ทำยูทูบไปด้วย ค้าขายไปด้วย ในการคือพี่น้องแนะนำมาน่ะ ยูทูบทางเดียวมันก็รายได้ มันก็ไม่พอใช้ แม่นอยู่ แต่ถ้าเราจะไปเป็นลูกจ้างเขา มันก็สายเกินไปแล้วพี่น้อง มันไปแบบนั้นบ่ได้แล้ว หนึ่งเรามีลูก ถ้าเราไปลูกเราจะไว้กับใคร เอามาให้เป็นภาระแม่บ่หรือภาระน้องบ่ ข้อยก็บ่อยากเฮ็ด หนึ่งมาข้อยคิดฮอดลูกข้อย ไผเลี้ยงก็บ่คือเจ้าของเลี้ยงเนาะพี่น้องเนาะ ลูกเฮา เฮาฮู้ดี แม่นแม่เฒ่าหมอนลาวเลี้ยง ลาวก็ให้กินข้าวกินน้ำ ไผคือกัน ถ้าสิไปไว้นำนางอ้นก็บ่ ข้อยบ่อยากเป็นภาระไผ เอาตรงๆ ไป มันภาระของข้อยก็คือข้อยก็อยู่นำข้อยนี่แหละ ถึงเวลาก็เอาลูกมาเรียน ให้บ่าวเพชรลาวเอาลูกมาเรียน มานามใหญ่แล้ว ให้เป็นนั่นภาระของพ่อเขาไปซะดีกว่า สิให้เอาลูกเฮาแบบไปเป็นภาระคนอื่น เดี๋ยวมันสิย่ำแย่อีกชีวิตหมู่ข้อยนะ เพราะว่าแม้แต่ข้อยสิไปอาศัยนอนเฮือนพี่เฮือนน้องหรือเฮือนแม่ ข้อยก็ถืกเว้าถืกด่าเอาดี เสนอแล้วสิเอาลูกไว้นำแม่แบบนี้ หรือไว้นำน้องแบบนี้ค่ะ โอ้ย ข้อยเละตุ้มเป๊ะดอกพี่น้องเอ้ย เอาเป็นว่าเฮาลำบาก เฮาก็อยู่นำกันสามคนเฮานี่แหละ บ่มีผู้ใดเห็นค่าก็ตามเถาะ ข้อยบ่ได้สนใจดอกในตรงนั้น อยู่ได้ก็อยู่ อยู่บ่ได้ก็ตายแค่นั้นแหละ มีแต่คิดแบบนั้นคู่มื้อนี้ บ่ได้คิดหยัง ในเมื่อมันไปหยังบ่ได้แล้ว มันแบบไปไกลบ่ได้มากกว่านี้แล้ว ก็คืออยู่กินไปแบบนี้แหละพี่น้องเอ้ย มีกินก็กิน บ่มีแล้วก็เยอะ บ่กิน มีกินก็คือกิน อดมื้อกินมื้อว่าซั่นซะ มื้อใดมีกินดีก็กินดีไป มื้อใดบ่มีกินดีก็อยู่ไปแบบนี้ บ่ต้องไปเดือดร้อนไผ แล้วก็คือบอกย้ายไปอยู่นำแม่ซะน้องมน บ่ได้ อยู่นำแม่บ่ได้ เฮาก็อยากเป็นอิสระของเฮา พี่น้องก็ขอบคุณที่แนะนำมาว่าค่าเช่า 2,000 ก็ถือว่าเราเก็บไว้กินข้าวกินขนมก็ได้เป็นอาทิตย์อยู่นะน้องมน แม่นถูกต้องค่ะ มนบ่เถียงอันเนี้ย แต่มนเอาที่สะดวกของมน มนยอมที่จะงดแนวอื่นไป เพื่อเอาเงินมาจ่ายค่าห้องข้อย แบบนั้นดีกว่าพี่น้อง แม่นอยู่ไสมันก็บ่คืออยู่ของตัวเอง แม่นอยู่นำแม่ก็บ่ได้มีแต่แม่ เอื้อยอ้ายน้องก็เต็มอื่นๆ คือเก่าพี่น้อง หลายผู้หลายคนอยู่ อยู่นำกัน มึงซื้อ กูซื้อ กูซื้อ มึงบ่ซื้อ เดี๋ยวก็มีปัญหา มันเป็นอันนั้น หมู่พี่ชายเขาก็มาเล่นตลอด แต่มันลูกเขาก็ขี้ดื้อ เดี๋ยวมีปัญหา กูซื้อ มึงบ่ได้ซื้อ เดี๋ยวผิดกัน มันสิผิดกันไอ้ตรงค่าใช้จ่ายนำกันนี่แหละ เว้าง่ายๆ ซะไป บางเทื่อเฮาซื้อมา เอ้า กูยังบ่ได้กิน เอากินเบิดแล้ว แบบนี้หั้นนะ มันมีปัญหา บางเทื่อเขาซื้อมา เอ้า มึงกินของกูเบิด กูยังบ่ได้กิน มันเป็นจั่งซั้น เอื้อยอ้ายน้องกันนะ ถ้ายามบ่มีแล้วมันก็ขบหัวกัน เว้าง่ายๆ ซะ อยู่ไสก็ตาม ถ้าเฮาหนึ่งว่าในการเฮาไปอยู่นำคน เฮาก็ต้อง หนึ่งมาเฮาก็ต้องเฮ็ดทุกอย่างแหละ ว่าซั่นซะ ทั้งซื้อทั้งเฮ็ดนะ ทุกอย่างนะ มันจั่งถืกใจ ถ้าบ่เฮ็ดมันก็บ่ถืกใจพี่น้อง เอาเป็นว่าอยู่แต่เฮานี่แหละ อยู่แต่ข้อยนี่แหละ แบบนี้แหละ มีแต่แนวนี้แล้วอยู่ไปจั่งซี้แหละ ถ ถึงเวลาบ่าวเพชรเมือต่อบัตรก็เมือ ถึงเวลาลูกเข้าโรงเรียนก็เอาเมือ แต่ว่ามะนาวน้อยนี่ก็ยังยืนยันอยู่ว่าต้องเอาเรียนอยู่ไทย แต่ข้อยน่ะสิใช้ชีวิตอยู่บ้านข้อยแล้ว ข้อยก็สิลองหาทำหลอกทำเลขายของลองเบิ่ง หาเงินขายของเด้อพี่น้องเด้อ มีทางเดียว การสิไปเป็นลูกน้องเขามันสายเกินไป มันบ่ได้ดอก ถ้าเฮาไปเป็นลูกน้องเขา เฮาก็บ่ได้เต็มที่กับยูทูบ ถ้าเราขายของเราก็ได้ถ่ายคลิป ได้ขายของ ถ้าแม่นได้ขายของ ข้อยก็สิไปหาร้านหม่องแบบว่านอนได้ อยู่นำแบบนอนอยู่ในหั้นหั้นนะ บ่ต้องแบบเซาหม่องนี้ พักหม่องนี้ ขายหม่องนี้ บ่เอา แบบนั้น ค่าใช้จ่ายมันก็หลายคือเก่า มีแต่สิลดไป อันนั้นบ่จำเป็น เฮาก็ลดในส่วนที่อันนั้น เก็บเงินใช้หนี้ใช้สินเขาให้มันแล้ว ให้มันทั่ว จั่งนั้นน่ะพี่น้อง เริ่มต้นใหม่ คนเฮามันก็มีภาระที่แบบ โอ้ รายจ่ายหลายมากมายพี่น้อง แต่เฮาก็บ่สามารถที่เว้าได้ทุกเรื่อง มีแต่เว้าให้ฟังซื่อๆ ล่ะ ทุกคนมีปัญหาเบิด ทุกคนมีหนี้มีสิน ทุกคนมีปัญหา แต่จะให้คนอื่นมาแก้ให้มันก็เป็นไปไม่ได้ เราก็ต้องแก้ด้วยตัวเองของเรานี่แหละพี่น้อง ข้อยก็มีแต่ว่าขอบคุณเอฟซีที่ให้กำลังใจ คือข้อยเว้าหั้นแหละ อยู่ไทยข้อยก็ ถ้ามันเป็นภาระข้อยก็สิยกเลิก แดงน้อยข้อยก็สิไปเอามา ถ้ามันเป็นภาระค่าใช้จ่ายตรงนั้น เราก็จะยกเลิกจากตรงนั้น ถ้าบ่าวเพชรกลับไปก็จะหาห้องเช่าอยู่เอาที่มันไม่แพง เช่าเดือนละ 1,000 กว่าบาท 2,000 อยู่กับลูก พอแต่ให้ลูกไปโรงเรียน แค่นั้น พอจะมีหม่องจอดรถให้ลาว แค่นั้นแหละพี่น้อง ความคิดข้อยตอนนี้ข้อยคิดหยังบ่ได้หลายกว่านี้แล้ว ข้อยคิดเท่าที่เงินข้อยมี เท่าส่ำที่ข้อยหาได้ ไผสิเว้าแนวใดก็ซ่างเถาะ มันคือความจริงก็คือความจริง แต่สิ่งที่มันบ่แม่นความจริงก็คือการว่าไปหลอกไปลวงไปโกงไปคนมานี่บ่แม่นเด็ดขาด กูยืนยัน กูสาบานวัดใดกูก็กล้าไปสาบาน ข้อยอยากมาอยู่บ้านข้อย หนึ่งข้อยอยากสงบ ถึงพี่น้องว่า เออ อยู่แล้วมันไม่สงบก็เรื่องของซุมเจ้าสิคิด แม่นอยู่ ถ้าไปวุ่นวายกับครอบครัวพี่ครอบครัวน้องมันบ่สงบ เพราะคนอื่นเขาบ่สงบ เรื่องเอื้อยอ้ายน้องเฮามันเข้าใจกันอยู่ มันบ่ได้หมายถึงว่าบ่เข้าใจกันเลย มันเข้าใจกัน เป็นบ้านเฮาเคยอยู่บ้านเกิดเฮา เฮาอยู่ไส บ้านเช่าอยู่ลาวก็บ่อึด ว่าซั่นซะ เข้าใจเจ้าอยู่แบบมันเป็นบ้านเกิดตัวเอง แม่นบ่ได้อยู่นำพ่อนำแม่ มันก็อุ่นใจคือเขา แต่ว่าถ้าอยู่ในแผ่นดินที่เราเคยอาศัยมานะ ทั้งหลายเท่า แม่นล่ะ เฮาเป็นคนลาว เออ มันลื่นนะ อยู่บ้านเพิ่นเมืองเพิ่น เฮาก็อยู่มาโดนแล้ว บัดเฮาอยากไปเล่นไปเที่ยว เฮาไปเล่นไปเที่ยวเอา มีแต่ข้อยสิหาเงินแหละ ขายของแหละ ขายเท่าที่ขายได้ แต่ว่าไปหาเช่าร้านที่ว่ามัน ให้มันอยู่ได้ มันนอนได้ซะก่อนพี่น้อง ค่อยคิดค่อยไปล่ะ สิมาใจร้อนเฮ็ดหยังปุ๊บปั๊บปั๊บบ่ได้ดอก ทุกอย่างมันต้องค่อยเป็นค่อยไป ใจมันก็มีแต่คิดจังซั่นแหละ ยกเลิกจากตรงนั้นล่ะ หาหม่องใหม่ เอาไปขาย ขายส่ำเงินเฮามี มี 1,000 ขายส่ำ 1,000 มี 2,000 ขายส่ำ 2,000 กำลงกำไรบ่ต้องสนดอก สนแต่ว่า อย่างน้อยเฮาก็ได้กินอยู่หั่น เฮาบ่ได้ซื้อ ว่าซั่น อยากกินหยังเฮาก็กินอยู่หั่น ว่าซั่นซะ ข้อยก็ถ้าแม่นข้อยขายของ ข้อยก็สิขายเป็นพวกอาหารตามสั่งนี่แหละ มีทุกอย่างแหละ อาหารตามสั่งเนาะ คำว่าอาหารตามสั่ง ผัดกะเพรา เนื้อเผา หมู ไก่ ไข่ดาว ว่าไปแล้วเนาะ อยู่ลาวน่ะ ข้อยเห็นเพิ่นเฮ็ดตลาดงัวแบบลาว เดี๋ยวลองเฮ็ดลาบอีสานให้ โอ้ ได้เบิด พี่น้องเอ้ย ขอแต่มีทุน ทำลาบแบบอีสานให้เพิ่นกินลองเบิ่งแบบ แต่ว่าได้ทุนแล้วก็เฮ็ด ลาบใส่ดี ใส่เลือดนะ เพิ่นว่าสิแซ่บเด้อบัดนี้ เพิ่นได้กินของใหม่ๆ เงินเดือนยูทูบก็เว้าง่ายๆซะ มันบ่พอใช้คือพี่น้องว่าแหละ มันหนี้หลาย มันหม่องหั่นหม่องนี่ ทั้งค่าบ้านหม่องหั่นแหน่ ค่านี่ ค่าบ้านอยู่นี่แหน่ จักกันได้ลูกสิกินนม จักกันได้สิค่าหั่นค่านี่ หลายอย่างหลายแนวพี่น้อง มีแต่ว่าอันใดมันหนักก็เพิ่นจะตัดออกไป บ่ต้องมาเก็บไว้เป็นภาระ คือพี่น้องพิมพ์มาใช้ชีวิตเกินตัว ยอมรับอยู่ ใช้ชีวิตเกินตัวก็ใช้ของเจ้าของนะ บ่เอาของคนอื่นมาใช้ ตอนที่เจ้าของหาได้ก็แม่นอยู่ ใช้เกินโตอยู่ ก็ใช้ของเจ้าของ ก็บ่เถียง แต่สิ่งที่ว่าเอฟซีให้มานู่นนี่นั่น ก็ให้เป็นสิ่งของ ให้เป็นเงิน เฮ็ดอันนั้นเฮ็ดอันนี้ ข้อยก็บ่ได้ได้เงินในจำนวนเงินนั้น พอสิมานั่งอยากนั่งกิน กินหรูอยู่แพงปานนั้น การว่าข้อยกินหรูอยู่แพง ข้อยก็ใช้แรงงานเจ้าของที่หาได้ ว่าซั่นซะ สมัยก่อน สมัยก่อนๆ ยูทูบมันได้เงินเดือน ห่วย ถ้าสิว่ามันก็ได้หลายอีหลีหั่นแหละเนาะ คู่มื้อนี่ซะ ส่ำสิหาส่ำสิกินว่าซะ ห่วงที่สุดก็คือลูกตอนนี้ ข่อยมันคนอยู่ในโซเชียล ไอ้ไผสิประจานเฮ็ดหยังก็แล้วแต่มัน มันเฮ็ดไป เรื่องบางเรื่องมันก็บ่ได้แม่นเรื่องจริงที่มันเอาไปเว้าเอาไปโพสต์ พี่น้องเอ้ย โพสต์เพื่อคนอื่นเสียหาย โพสต์ให้คนอื่น นู่นนี่นั่น เอาละ ส่ำนี้ละพี่น้อง สิเว้าส่ำนี้ละ มีแต่ว่าอันใดมันเป็นภาระ ข้อยก็สิตัดออกไปทีละอย่าง ทีละอย่าง ทีละอย่าง คือบักน้อยๆ มันก็เป็นภาระ เดือนละ 2,000 บาท เฉพาะมันผู้เดียวนะ เดี๋ยวมันขาดมาปีแล้ว มีแต่ว่าพังเบิ่ง ข้อยได้เงินแล้ว ข้อยสิไปเอามันมา หารถเอามันข้ามมา ในเงินซะก่อนพี่น้องเอ้ย เอามาข้ามจะใช้เงินพุ้นละ 3-4 พันบาทพุ้นนะ บ่ได้ถืกๆ ได้ ใช้รถเหมาข้ามมานะ เพราะว่าหมู่ข้อยมันเอาข้าม มันว่า 3,500 กูเสียเอามาข้ามมามันนะ นั่นแหละ ของอยู่มุกเขาก็สิทยอยขนมาเอา เว้าพื้นยังบ่ได้ยกเลิกดอกตอนนี้ค่ะ พุ้นละ เบิ่งอีกก่อน เดือน 2 เดือนก่อนพี่น้อง มันยังปุบปับบ่ได้ดอก โอเคเนาะค่ะเนาะ บ๊ายบายเด้อ เว้านี่ให้ฟังซื่อๆ มื้อนี้ค่ะ